ขอแสดงความยินดีกับธิดาลาวจำปาขึ้นต้นเป็นที่เรียบร้อยแล้ว งานแรกอยู่ที่แขวงจำปาสัก ลาวใต้ โอ้โห งานนี้ระเบิดระเบ้อ น้องธิดาลาวได้คืนสู่อ้อมกอดของประเทศลาวอีกครั้งหนึ่ง เป็นงานคอนเสิร์ตใหญ่แบบเป็นทางการ สบายดี FC แฟนคลับของน้องธิดาลาวที่เคารพฮักและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันในเช้ามื้อนี้ ซึ่งเป็นข่าวดีที่สุดเนาะ นับตั้งแต่ก้าวเข้ามาสู่ปี 2569 นี้ ท่านผู้ชม FC แฟนคลับ บ่คิดบ่ฝันว่ามันจะเกิดปัญหานี้ขึ้นมา มันก็บ่แม่นปัญหาเนาะ เกิดเรื่องราวเป็นตาน่ายินดีขึ้นมานั่นเอง ท่านผู้ชม ซึ่งเป็นข่าวดีสำหรับ FC ทั้งสองฟากฝั่งแม่น้ำของ รวมไปถึง FC อยู่ที่สหรัฐ แคนาดา เบลเยียม ฝรั่งเศส เยอรมัน ออสเตรเลีย หรือว่าออสเตรเลีย ที่คอยซัพพอร์ต ที่คอยติดตาม ที่คอยรอท่าฟังข่าวดีๆ ของธิดาลาว หลายคนเนาะ ผู้ใดที่เป็น FC ธิดาลาว ผู้ใดที่คองคอย ผู้ใดที่เป็นพ่อฮักแม่ฮัก ที่คอยซัพพอร์ตน้อง ก็ได้ตั้งตารอคอยเนาะ ถ้าหากว่าได้ยินข่าวๆ ว่าลูกสาวธิดาลาวมีเวียก มีการมีงาน มีคอนเสิร์ต มีเจ้าภาพ เจ้าการ เจ้างาน โทรมาจ้างงาน คือเขาจะมีความรู้สึกดีอกดีใจอีหลีอีหลอเด้ท่านผู้ชม หลายคนก็เว้าเสียงเดียวกัน น้องธิดาลาวมีความสุข FC แฟนคลับก็พลอยมีความสุขไปนำ คันถ้าหากว่าเห็นน้องธิดาลาวมีความทุกข์ บ่มีการบ่มีงาน เศร้าหมองคองใจ FC แฟนคลับผู้อยู่หน้าจอก็เศร้าหมองคองใจ บ่มีความสุขคือกัน มีความทุกข์ไปตามๆ กัน การที่ได้เห็นข่าว ได้ฮู้ข่าวว่าน้องธิดาลาวมีเวียก มีการมีงานหลั่งไหลกันเข้ามา บ่ว่าจะเป็นงานน้อย งานใหญ่ งานที่บ่มีเวที งานส่วยอยู่ในวัด พวกเฮาก็รู้สึกดีอกดีใจแทนน้องธิดาลาว ในที่สุดเนาะ สิ่งที่พ่อภูศรีวิไลตั้งหน้าตั้งตา ตั้งใจฝึกฝนหล่อหลอมน้องอยู่ทางฝั่งไทย ฝึกฝนหล่อหลอมทุกมื้อ บ่มีไผจ้าง เฮาก็ไปช่วยงานเขาอยู่ตามงานวงงานวัดซั้นตั๊ว เนี่ย จากที่ผลงานที่ไปช่วยเหลืองานวัดงานวา ไปขึ้นเวทีนี่ ไปขอขึ้นเวทีนั่น ในที่สุดมรรคผล ความอดทนมันก็ประสบผลสำเร็จ งานแรกแห่งลาวใต้ จำปาสัก เป็นแขวงที่เขาเอิ้นว่าเนาะ เป็นแขวงที่ ห่วย คันสิเว้าแล้ว เรื่องเศรษฐกิจนี่ก็เบอร์ 3 ของประเทศอยู่แหล้ว เบอร์ 1 นครหลวง เบอร์ 2 นี่สะหวันนะเขต เบอร์ 3 ต้องยกให้จำปาสัก เป็นแขวงที่มีรายรับหลายอยู่ในประเทศลาว เป็นแขวงที่พัฒนาไว ถนนหนทางดี ป้ายบอกทาง ไฟดงไฟแดง เผลอๆ นะสิดีกว่าเวียงจันทน์ซ้ำ เพราะว่าพัฒนาไวเกิน เพราะว่ามีชายแดนติดกับประเทศไทย มีชายแดนติดกับประเทศกัมพูเชีย สามารถไปซื้อคงซื้อขายกันได้ เอาสินค้าทางไทยนี่มาคงมาขาย โอ้ย เศรษฐกิจดี แล้วเป็นแขวงที่มีอุตสาหกรรมหนัก นั่นก็คือโรงงานกาแฟ บ่จักกี่โรงงาน อยู่หั่นเป็นสิบๆ โรงงาน มีแต่กาแฟดังๆ หมด แล้วก็มีสวนกาแฟอยู่ทั้งปากซอกปากซอง โอ้ย ท่านผู้ชม เป็นแขวงที่มีเศรษฐกิจที่หนาแน่น เรื่องน้ำตกน้ำตก มีฮอด 20-30 สถานที่น้ำตก และเป็นสถานที่น้ำตกที่โด่งดังในเอเชียอีกสถานที่แห่งหนึ่ง แล้วผู้ใดเป็นผู้เชิญน้องธิดาลาว เดี๋ยวสิอ่านสู่ฟัง เมื่อ 11 ชั่วโมงที่ผ่านมานี่ พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวว่า ขอบคุณเฮียบอลหมูสดครับ งานแรกแห่งแขวงจำปาสักของน้องธิดาลาว ศรีวิไล ดอกจำปาได้คืนสู่ต้น ขับกล่อมผลงานสู่พี่น้องชาวลาว ให้ได้ชื่นชมลูกหลานกันอย่างเต็มอิ่มครับ ว่าซั่นเด้ โอ้โห นี่ พร้อมกับโพสต์รูปนี่ นี่นะ วันที่เท่าใดว่าติ 31 มีนาคม 2569 นั่นก็คือ 31 เดือนหน้า ท่านผู้ชม 31 เดือนหน้า บ้านท่าโพใต้ เมืองโขง แขวงจำปาสัก ป๊า อยู่เมืองโขงพุ้นนะ เมืองโขงหรือว่าดอนโขงเนาะ ซึ่งเป็นอำเภอหนึ่งที่อยู่เกาะกลางแม่น้ำโขง ที่นอนอยู่ในมหานาที 4,000 ดอน ดอนก็คือเกาะ อยู่ในแม่น้ำโขง อยู่บริเวณแถวนั้น ก่อนจะตกลงไปสู่ประเทศเขมร รวมกว้างของแม่น้ำโขงจะกว้างประมาณ 17 กิโลเมตร มันจะเกิดเป็นเกาะดอนน้อยๆ ที่มีคนอาศัยอยู่ เกาะดอนที่ใหญ่ที่สุดเนาะ เกาะดอนที่ใหญ่ที่สุด มีความยาวราวๆ ประมาณ 7 กิโลเมตร ความกว้างนี่ก็ประมาณ ห่วย ก็เป็นกิโลพุ้นใด๋ ความกว้างเปรียบประมาณ 3 กิโลบ่ ความกว้าง ท่านผู้ชม จนเป็นเมืองเมืองหนึ่งอยู่กลางเกาะดอนแม่น้ำโขงแหม เอิ้นว่าเมืองโขงหรือว่าอำเภอโขงนี่นะ เนาะ อยู่ใน 4,000 ดอนนั่น จุดใจกลางก็คือเกาะที่ใหญ่ที่สุด นั่นก็คือเกาะดอนโขง เป็นศูนย์กลางการปกครอง สมัยแต่ก่อนตอนราชอาณาจักรลาวนี่เป็นจังหวัดหนึ่งเลย จังหวัดดอนโขงนะ มีจุดใจกลางก็คือดอนโขงดอนใหญ่ๆ บริวารก็ 4,000 ดอน อยู่ในหั้นมีโต๊ะน้ำตกตงตกต้าน นับตั้งแต่คอนพะเพ็ง นับตั้งแต่ลีผี นับตั้งแต่สมพะมิตร แล้วก็เกาะดังๆ ก็นอกจากดอนโขง เกาะใหญ่ก็มีดอนเดช ดอนคอน โอ้ย ฝรั่งมั่งค่าไปขี่เฮือคายัก ไปท้าทายลงน้ำตกน้ำตกตามเกาะดอนต่างๆ อยู่หั้น ปัดโธ่ ธิดาลาวจะได้ไปท่องเที่ยว สถานที่สำคัญที่สุดอีกแห่งหนึ่งในประเทศลาวของพวกเราแล้ว เนี่ย การที่มาเป็นลูกสาวของพ่อภูศรีวิไลนี่บ่ธรรมดาทุกคน โอ้ย มันเลื่อมตาตะเว็นขึ้นละ เนี่ย เอาใครแน่ ท่านผู้ชม อันนี้คือเรื่องราวดีๆ ที่มันเกิดขึ้นในชีวิต ต้องรอถ่าอีกเดือนปลาย แต่ว่าเดือนปลายนี่กะถือว่าบ่ดน ท่านผู้ชม FC แฟนคลับเนาะ ก็ขอฝากฟังคลิปนี้เอาไว้ในอ้อมใจ FC แฟนคลับธิดาลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว บ่ว่าจะอยู่ทางสหรัฐอเมริกา แคนาดา เบลเยียม ฝรั่งเศส เยอรมันก็ตาม ถ้าผู้ใดเข้าพัดผ่านมาเห็นหัวข้อคลิปนี้ ก็ขอความกรุณาเข้ามากดไลค์ กดแชร์ กดติดตามให้แน่เนาะ ที่สำคัญอย่ากดข้ามโฆษณา FC แฟนคลับท่านใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ประกอบส่วนหรือว่าคอมเมนต์มาใต้คอมเมนต์ หรืออยากฝากฟังเนาะ จากคลิปนี้ส่งกำลังแฮงใจให้ทีมงานศรีวิไล พวกเจ้าก็สามารถคอมเมนต์มารัวๆ ก็ได้ เดี๋ยวจะเข้าไปอ่าน จะเข้าไปสอดส่องเนาะ และก็สำหรับ FC แฟนคลับมีประมาณสี่หน้าห้าคนที่คอยเข้ามาให้กำลังใจคอมเมนต์กันอยู่ตลอดบ่ขาดสาย ก็ต้องขอขอบบุญขอบคุณกันแล้วกันเด้อ บางครั้งก็ได้อ่าน บางครั้งก็บ่ได้อ่าน ก็ต้องขอโทษขออภัยนำมา ณ ที่นี้ด้วย สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี